작업 현장에선 숙련된 작업자야만 굴삭기를 능숙하게 다룰 수 있습니다. 그렇지 않으면 이런 사고는 늘 흔히 일어날 수 있는 일이 돼버릴 수 있죠. 그렇기에 건설 현장에선 늘 위험이 따를 수밖에 없습니다. 이렇게 말이죠. 이 작업들은 정밀성과 용기가 있는 숙련된 작업자만이 가능한 일입니다. 생각 없이 작업을 진행했다간 큰 돌덩이가 어디로 튈지 모르니 말이죠. 뭐해 진짜. 굴삭기가 언덕에서 내려오려 하고 있습니다. 능숙한 굴삭기 작업자에겐 이런 건 아무런 일도 아닌 것처럼 자연스럽게 내려와 줍니다. 숙련된 굴삭기 작업자가 되기 위해선 웬만한 용기와 담이 없으면 안 되겠습니다.